จะไม่ถูกจริง อย่าเพิ่งเชื่อตามที่เล่าลือ อย่าเชื่อถือตามบทอ้างอิง หากเชื่อโดยนึกเดาผิดยิ่ง ไม่ควรเอนอิงกับสิ่งเพียงคาดคะเน กาลามสูตรบทธรรมพระพุทธศาสตร์ พระองค์วางวาดหมดจดไม่ให้ไขว้เขว แนวคิดตามเหตุผลปนเป อาจมีโยเย เชื่อไปอาจไม่แน่นอน ว่าตรงทฤษฎีของตน เชื่อจนล้นนั้นผิดคำสอน เชื่อรูปลักษณ์นั้นควรสังวร แม้อาจารย์สอน ใช่ว่าเชื่อหมดเลย กาลามสูตรบทธรรมพระพุทธศาสตร์ พระองค์วางวาดหมดจดไม่ให้ไขว้เขว แนวคิดตามเหตุผลปนเป อาจมีโยเย เชื่อไปอาจไม่แน่นอน ว่าตรงทฤษฎีของตน เชื่อจนล้นนั้นผิดคำสอน เชื่อรูปลักษณ์นั้นควรสังวร แม้อาจารย์สอน ใช่ว่าเชื่อหมดเลย บัดนี้ตั๋วของข้าพเจ้า ตัดชั่วขัดเกลา พร้อมเป๋นผู้มีศีล กลัวกรรมกลัวบาป สิ่งหยาบตี้เป๋นมลทิน ชำระให้สิ้น ย่นยินเอาธรรมบรรเทา เกี่ยวไว้หิริโอตตัปปะ ให้ธรรมชนะ หลายสิ่งเคยโง่เขลา กายยังเป๋นคน จิตพ้นร้อนรนมัวเมา ละทิ้งใจ๋เก่า ใจ๋ใหม่เป๋นเทวดา เข้าเป๋นสหายกับเหล่าเทวะเทวัญ จงคอยคุ้มกัน คุ้มครองผองภัยรักษา ทางโลกทางธรรม ชักนำดั่งจินตนา สติปัญญา มนุษย์เทโวส่องฉาย ปรารถนา จงเห็นผลสำเร็จ ใจ๋งามดังเพชร เหมือนดั่งที่มุ่งหมาย ทำชั่วไม่ขึ้น ทำบาปไม่ขึ้นไม่ไป ทำดีลื่นไหล ดังตั้งใจด้วยเถิด เข้าเป๋นสหายกับเหล่าเทวะเทวัญ พุทธคุณวางไว้ก๋างเกล้า เพื่อป้องกั๋นเหล่าภัยรินสิ้นทั้งหลาย ธรรมคุณทูลวางไว้ก๋างใจ๋ เพื่อจ้วยหื้อฮู้ทั่วเถิงชั่วดี สังฆคุณทูลไว้ในจีวิต เพื่อจ้วยปิ๊ดป๊นตุ๊กข์เป๋นสุขี ด้วยบุญอภิวันท์อัญชลี สวัสดีโดยก๋าลนิรันดร์เทอญ 10 นิ้วกราบแนบใต้ไหว้สา ในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการทุกรูปทุกต๋น ขอความสุขความสวัสดี ในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาสาธุชน ต้านผู้ฟังทุกท่าน ตี้มีโอกาสเปิดวิทยุฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุเพื่อก๋านศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ต๋ำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ เมตต๋าในต้านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ต้านเจ้าอาวาส ต้านผู้อำนวยก๋านสถานีวิทยุแห่งนี้ ถวายเวลาหื้ออาตมาภาพน้อมนำเอารายก๋านนี้มาอู้มาจ๋า อธิบายเพิ่มเติม ประคับประคองฉลองศรัทธาญาติโยมทุกๆ วัน ทุ่ม 5 นาทีเถิง 2 ทุ่มโดยประมาณ รายก๋านนี้นำเสนอหื้อญาติโยมได้เป๋นหลักยึดหลักประพฤติ ในก๋านดำเนินจีวิตของเฮาต้านตังหลายอย่างถูกต้องถ่องแท้ 84,000 พระธรรมขันธ์ เฮาก็สามารถรังสรรค์เลือกสรรเอาส่วนตี้ดี ตี้เหมาะแก่จริตอัธยาศัยของเฮาทุกท่าน เพราะเฮาต้านตังหลายเป๋นจาวพุทธ มีพระพุทธเจ้าเป๋นผู้นำ มีพระสัทธรรมเป๋นแผนตี้ มีพระอริยสงฆ์เป๋นผู้ชี้ ตั๋วเฮาคือแหล่งแห่งก๋านทำดีและทำชั่ว ดีชั่วอยู่ตี้ตั๋วเฮาทำ สูงต่ำอยู่ตี้เฮาทำตั๋ว ทั้งนี้ทั้งนั้น เฮาต้านตังหลายอยู่ในสังคมแห่งก๋านอยู่ร่วม ร่วมด้วยช่วยกั๋นเนาะ ร่วมด้วยช่วยกั๋น ในก๋านตี้จะอยู่ในสังคมแห่งก๋านอยู่ร่วม นั้นก็ถือว่าอยู่อย่างสบายสบาย โดยบ่มีสิ่งใดสิ่งนึ่งมาบังคับขู่เข็ญ ในก๋านตี้เฮาจะเดินทางจีวิตสู่จุดประสงค์และเป้าหมาย ดังวาดดังหวังเอาไว้ วันนี้เป๋นวันศีล เป๋นวันพระ เป๋นวันแห่งก๋านทำบุญสร้างบารมี ตาน ศีล ภาวนา ศีล สมาธิ ปัญญา แล้วแต่เฮาจะได้ใจ๊วิจารณญาณเลือกสรรเอาสิ่งตี้เฮาทำแล้วบ่เดือดร้อนตั๋วเก่า ทำแล้วบ่เดือดร้อนกู้ข้างเนาะ ทำกั๋นไป น้ำธรรมกำสอน 84,000 พระธรรมขันธ์นั้น เฮาทำทุกวันก็เข้า เปิ้นฮ้องว่าคล่องแคล่ว เข้าใจ๋ในอรรถะ ในสาระต่างๆ เหล่านี้ ถ้าเฮาเมินๆ ในธรรมก็ฮู้สึกว่าตะขิดตะขวง เป๋นเก้ๆ กังๆ นะ อย่างเฮากราบพระ กราบแบบเบญจางคประดิษฐ์ อัญชลี วันทา อภิวาทเนี่ย เฮากราบลงก็มั่นใจ๋ บ่เก้อเขิน ใผจะมาแยงผ่อเฮา ใผจะมาแลผ่อเฮา ใผจะมาลักผ่อเฮาก็บ่ได้สนใจ๋ แนบใต้ไหว้สาลอ อัญชลีก็มืออยู่บนหัวเฮาเนี่ย บนหน้าผาก วันตาก็ลงตังลุ่ม วันตาก็ดิ่งลง อภิวาทก็กราบกับปื๊นเนี่ย สามเตื้อ เหมือนหลวงปู่ทองสอนเรื่องกราบแบบเบญจางครับ กราบแบบสติปัฏฐานน่ะ ยกหนอ ยกหนอ ลงหนอ ลงหนอ กราบหนอ กราบหนอ เฮาก็เกยหันในวีดิทัศน์ อันเนี้ยเฮาทำได้ เฮาก็สบาย อย่างน้อยๆ ก็ฝึกในหน้าห้องพระ ในห้องพระบ้านเฮาอะ บ้านใผบ้านมันก็ดี แต่ถ้าเฮาบ่ทำ เฮาก็บ่เข้าใจ๋อะ สิ่งต่างๆ เหล่านี้ บ่ใจ้ว่าฮู้บ่ดายแล้วบ่ทำ เหมือนเฮาฮู้รสแก๋งเนาะ คือทำหยัง ฮู้พ่องบ่ฮู้หลาย เหมือนทัพพีไม่รู้รสแกง มันก็เสียเปล่าประโยชน์ตี้เฮาได้เกิดมาเป๋นชาวพุทธ มาพบพระพุทธศาสนา นึกตรึกตรองอยู่ตลอดเวลา เพราะฉะนั้นปะกั๋นแล้วก็บ่หื้อแคล้วเสียยังเวล่ำเวลา จะได้นำปาญาติโยมปากั๋นกราบพระไหว้พระเนาะ แล้วก็สมาทานแก้วห้าโกฏาก เมื่อค่ำยามแลงต๋ามธรรมเนียมประเพณีตี้เฮาได้กระทำบำเพ็ญกั๋นอยู่แล้ว ตี้ทำอยู่เสมอก็ถือว่าเป๋นเรื่องปกติธรรมดา ถ้าเมินๆ ในธรรมก็ฮู้สึกว่าจะเก้อเขิน พร้อมแล้วกราบหนึ่ง กราบสอง กราบสาม กราบสี่ กราบห้าเนาะ เสร็จเรียบร้อยก็ไหว้พระเน่อ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ มาตาปิตุคุณัง อะหัง วันทามิ กราบ คุณูปการี วันทามิ กราบ กราบพระพุทธ กราบพระธรรม กราบพระสงฆ์ กราบระลึกถึงคุณพ่อคุณแม่ กราบระลึกถึงคุณของครูบาอาจารย์ ต่อไปก็ตั้งอกตั้งใจ๋สมาทานแก้วห้าโกฏากเน่อ โย สันนิสินโน วะระโพธิมูเล มารัง สะเสนัง มะหันติ วิจะโย สัมโพธิมากัญจิ อะนันตัญญาโณ โลกุตตะโม ตัง ปะนะมามิ พุทธัง อัตถังคิโก อะริยะปะโถ จะนะนัง โมกขัปปะเวสายะ อุจุกะมะโก ธัมโม อะยัง สันติกะโร ปะนิยานิโก ตัง ปะนะมามิ ธัมมัง สังโฆ วิสุทโธ วะระทักขิเณยโย สันตินทะริโย สัพพะมะรัปปะหิโน คุเณหิ เนเกหิ สะมิทธิปัตโต อะนาสะโว ตัง ปะนะมามิ พุทธัง คุณะสาคะรันตัง นะมามิ ธัมมัง มุนิราจะเทสิตัง นะมามิ สังฆัง มุนิราจะสาวะกัง นะมามิ กัมมัฏฐานัง นิพพานาธิกามุปายัง นิพพานาธิกามุปะ นะมามิ กัมมัฏฐานะทายกาจริยัง นิพพานะมะกุเตสะกัง อัจจโยโน ภันเต อัจจะกะมายะถา พะเล ยะถา มูละเห ยะถา อะกุสะเล เย มะยัง พุทธะ ธัมมะ สังฆะ กัมมัฏฐานัง กัมมัฏฐานะทายกาจริยะสังฆะเตสุ ปัญจะรัตเนสุ อะตีเตวะ ปัจจุปันเนวะ อะวิวายะทิวา ระโหวะ กาเยนะวะ วาจายะวะ มะนะสาวะ ปะมะตังวะ อะกาละวังวะ อะกาสิมหาทิสวา ยะถาธัมมัง ปะฏิกะโรมะ เตสัง โน ภันเต พุทธาติรัตนะปัญจะกัง อนุกัมปัง อุปาทายะ อัจจะยัง อัจจะยะโต ปะฏิคันหาตุ ขะมันตุ สัพพังโตสัง อะยะติง สังวะริสสะมานะ ปุเณวัง กะริสสะมะ พุทธปูจา มหาเตจา ธัมมปูจา มหาปัญญา สังฆปูจา มหาลาภะปูจา ระเหปูจายะโต พุทเท พุทธะ พุทเทยะทิวา สาวะเก ปะปัญจา สะมะติกันเต สิเน โสกะปะริเทเวเต ตาทิเส ปูจายะโต นิพพุเต อะคุโต ภะเยนะ สะกา ปุญญะสังขะตุง อิเมตามะปิเกนะจิ อิมินา อะคิตุปะ บุปผาราจา ปูจากะระวะ กัมเมนะ เมตตายะ พุทธัสสะ ทัสสะนัญจะ ลัพพา มหาสายะวานุปัชชะโต พุทโธ เมตตโย เตวะปูจิโต สังสาเร สังสารันโตปิ อัปปะเยนะ ขะมา มหัสเส นิพพานะปัจจะโย โหตุ โน นิจจัง นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง จีวิตัง ยาวะ นิพพานัง ปะระมัง สุขัง สะระณัง คัจฉามิ ธัมมัง จีวิตัง ยาวะ นิพพานัง ปะระมัง สุขัง สะระณัง คัจฉามิ สังฆัง จีวิตัง ยาวะ นิพพานัง ปะระมัง สุขัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง จีวิตัง ยาวะ นิพพานัง ปะระมัง สุขัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง จีวิตัง ยาวะ นิพพานัง ปะระมัง สุขัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง ธัมมัง สังฆัง จีวิตัง ยาวะ นิพพานัง ปะระมัง สุขัง สะระณัง คัจฉามิ ติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวะติ สะวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาณปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาณปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ สาธุ สาธุ อัสสาสะ ปัสสาสะ นิสสาสะ อุสะสุวิ อะติมาสัง อังคูแปดตั๋วนี้ได้ประสูติเข้าแปดกัมภีร์ คือว่า สุตตันตะ ละหุละสูตร สุสีมาสูตร ทีฆนิกาย มัชฌิมนิกาย สังยุตตนิกาย อังคุตตรนิกาย ขุททกนิกาย รวมกั๋นได้แปดกัมภีร์ อันจักลมคาเข้าออก เข้าออกหายใจ๋ไปมา 21,000 ครั้ง พระปามาจุปะห้าตั๋วนี้ได้พระวินัยห้าเจ้าห้ากัมภีร์ คือปาราชิกกัณฑ์ ปาจิตตีย์ มหาวรรค จุลวรรค ปริวาร รวมกั๋นได้ห้ากัมภีร์ อันจักลมอันคาหายใจ๋เข้าออกได้ 21,000 ครั้ง สังวิทาปุกกายาปะเจ็ดตั๋วนี้ ได้พระอภิธรรมาเจ้าเจ็ดกัมภีร์ คือว่าสังคินีเป๋นต๋า วิภังคะเป๋นหู ธาตุคาถาเป๋นหูดัง ปุคคละปัญญัติเป๋นปากและลิ้น คาถาวัตถุเป๋นตั๋ว ยมกะเป๋นจิตเป๋นใจ๋ มหาประธาน ฮักษาน้ำดินลมไฟไว้นี้ บ่หื้อดับหื้อวอดได้ 42,000 ขันธ์ รวมกั๋นได้สามวรรคนั้นได้ 84,000 ขันธ์ กั๋นว่าพระสูตร พระวินัย พระอภิธรรม ปรมัตถเจ้าสามถลาย จะบ่จักลมเข้าออกไปมา ผู้ข้าก็เตี้ยงว่าจักต๋ายเน่าปัวบวมปองอยู่บ่ได้ กตาธิการบำเพ็งธรรม กระทำบุญไหว้สานมัสการเมตตาภาวนา ไหว้พระนบธรรมโดยต๋นแห่งข้านี้แล เกศาผม โลมาขน นขา เล็บ ทันตา เขี้ยว ตะโจ หนัง มังสัง จีน หารู เอ็น อัฐิ กระดูก อัฐิมิจจัง กระหม่อม ดูก วักกัง หมากแก้ว หะตะยัง หัวใจ๋ ยะกะนัง ตับ กิโลมะกัง พังผืด ปิหะกัง ม้าม ปัปปะสัง ปอด อันตัง ไส้ใหญ่ อันตะกุณัง ไส้น้อย อุทะริยัง อาหารใหม่ กะริสัง อาหารเก่า มัตตะเก กระดูกหัว มัตตะลุงกัง อ่องออหัว ปัทวีธาตุน้ำ ปัทวีธาตุ รูปะธัมมา โมกะโล เอกวิสติ ปิตะกุณัง สัพพะปะปัง วินาสสันตุ อะหัง วันทามิ สัพพะทา กะขะ กะขะงะ รูปะขันโธ เป๋นกุณป้อแห่งข้ามี 21 แล ปิตตัง น้ำดี เสมหัง น้ำเสลด ปุพโพ น้ำหนอง โลหิตัง น้ำเลือด เสโท น้ำเหงื่อ เมโท น้ำมันข้น อัสสุ น้ำตา วสา น้ำมันเหลว เขโล น้ำลาย สิงคานิกา น้ำมูก ระสิกา น้ำมันไขข้อ มุตตัง น้ำเยี่ยว ระสิกา อาโปธาตุนา อาโปธาตุนามะ ธัมมา ตถา ตะวาทะสะ มาตา กุณัง สัพพะปะปัง วินาสสันตุ อะหัง วันทามิ สัพพะทา จะ ชะ จะ ชะยะ เวทนาขันโธ เป๋นคุณแม่แห่งข้า ว่าได้มี 12 แล อะ อา อิ อี อุ อู เอ โอ คะ ขะ กะ ขะ งะ จะ ชะ จะ ชะยะ ระ ตะ ระ ทะ ระ ระ ทะ ระ นะ ตะ ทะ ตะ ทะ นะ ปะ ผะ ปะ ผะ มะ ยะ ระ ระ วะ สะ หะ ละ อัง อันว่าอักขระ 41 ตั๋วนี้นา หากเป๋นรูปธรรม นามธรรม ตะโถ ตันตา ระสะ อัฏฐะ อันว่าอักขระแปดตั๋วนี้นา คือ อะ อา อิ อี อุ อู เอ โอ แปดตั๋วนี้ได้รูปธรรม นามธรรม ละหุ มัตตา ตะโย รัสสะ อันว่ารัสสะสามตั๋วนี้ คือ อะ อิ อุ สามตั๋วนี้ได้รัสสะ เป๋นตี้ฮัดตี้คู้ เหยียดเข้าเหยียดอ่อง น่องคู้ตังสอง รัสสะแห่งแอว คือได้อิและอุ คือได้รัสสะแห่งข้อแล อันว่าอัญเญ ทีฆา อะ อา อา อี อู เอ โอ ห้าตั๋วนี้คือทีฆา และอาตั๋วนี้คือได้ขาป้ายซ้าย อีตั๋วนี้คือได้ขาป้ายขวา อูตั๋วนี้ได้แขนป้ายซ้าย เอตั๋วนี้ได้แขนป้ายขวา โอตั๋วนี้ได้ลำตั๋วตังมวล และดังอั้นอักขระ 41 ตั๋วนี้นา หากเป๋นรูปธรรม นามธรรมก็มีในตั๋วแห่งข้าพเจ้าตังหลาย จุใหญ่น้อยจายญิง สันตาปนะเตโจ ไฟไหม้คืออุ่นคือฮ้อนตราบทั่วภายในตั๋วข้านี้นึ่งก๋องแล จินะเตโจ ไฟไหม้คือเฒ่าคือแก่คือค่ำค่าชราไปตึงวันตึงคืน ก๋องนึ่งแล หะตะยะเตโจ ไฟไหม้หัวใจ๋บ่หื้อสบาย เป๋นตี้สะดุ้งตกใจ๋กั๋วนี้ก๋องนึ่งแล ปวัตติเตโจ ไฟไหม้อาหารหื้อเปื่อย หื้อล้วน หื้อแหลว หื้อแหลก เป๋นอาจมไปนี้ก๋องนึ่งแล เตโจธาตุปุคคลัง ชะปัญญาสะ พุทธกุณัง สัพพะปะปัง วินาสสันตุ อะหัง วันตามิ สัพพะตา รัตตะ รัตถะ ดะ รัตถะ ระณะ สัญญาขันโธ คือได้คุณพระพุทธเจ้า มี 56 และไฟสี่ก๋องก็มีในตั๋วแห่งข้านี้แล อุทธังขมาวาตา คือลมอันเกิดแต่สะดือขึ้นไปแผวหัวข้าจึงอ้าปาก งับปากพับต๋ามืนต๋าได้ก๋องนึ่งแล อโธขมาวาตา คือลมอันเกิดแต่สะดือลงไปแผวตี๋น ตังสองซ้ายขวาข้าจึงได้ยกย่างย้ายไปมาได้ก๋องนึ่งแล กุจฉิสยาขมาวาตา คือลมอันเกิดแต่ในก๋วงต๊อง นอกไส้ในปุ๋ม หื้อเกิดเป๋นพยาธิก๋องนึ่งแล โกฏฐาสยาขมาวาตา คือว่าลมเกิดแต่ในก๋วงไส้หากฮักเอาอาหารลงไป เป๋นอาจมได้นี้ก๋องนึ่งแล อัคคมังกานุสาลิโนขมาวาตา คือลมอันเตียวต๋ามข่ายเส้นข่ายเอ็น เส้นใหญ่เส้นน้อย หื้อคู้หื้อเหยียด หื้อต้วงหื้อติ่งได้ก๋องนึ่งแล อัสสาสะขมาวาตา ลมอันข้าได้หายใจ๋เข้าออก อัสสาสะปัสสาสะ คือได้พระสูตรเจ้าได้แปดกัมภีร์ หากจักออกไปนี้ก๋องนึ่งแล ปัสสาสะขมาวาตา ลมอันข้าหายใจ๋เข้ามา คือได้พระวินัยเจ้าห้ากัมภีร์ หากจักเข้ามานี้ก๋องนึ่งแล วาโยธาตุสัตตะกุณัง อัฏฐติงสะธัมมะกุณัง สัพพะปะปัง วินาสสันตุ อะหัง วันตามิ สัพพะทา ตะถะตะทะนะ คือได้คุณพระธรรม 38 สังขารักขันโธ คือได้สังขารขันธ์ 52 เจตสิก 52 ก็มีในตั๋วแห่งเฮาตังหลายนี้แล กุสลาจิต อกุสลาจิตตัง อัพยากตาจิตตัง ยะกะลัง จตุตสะสังฆะกุณัง สัพพะปาปัง วินาสสันตุ อะหัง วันทามิ สัพพะทาปะ ภะปะ ภะมะ วิญญาณขันโธ เป๋นคุณพระสังฆะ 14 ยะละละ วะสะหะละอัง อันว่าอักขระตัง 41 ตั๋วนี้ หากเป๋นรูปธรรมนามธรรม ก็มีในตั๋วแห่งเฮาต้านตังหลาย จุใหญ่น้อยจายญิงนี้แล เกสา อันว่าผมตังหลาย หากว่าได้ 99,000 เส้นดำแล้วก็ขาว ปฏิกูลัง อันเป๋นตี้ควรกิเลส สุคันธา มีกลิ่นดี คันธะ อันเหม็น อัตถิ ก็มี สะสีสัง ยังหัวแห่งข้านี้แล โลมา อันว่าขนตังหลายมี 9 ล้านเส้น สุงสันฐานดำแดงเหมือนดั่งฮากต้นตาล นั้น ปฏิกูลัง อันเป๋นตี้ควรกิเลส สุคันธา มีกลิ่น คันธะ อันเหม็น อัตถิ ก็มี สะรีเร ในผิวหนังแห่งข้านี้แล นะขา อันว่าเล็บตังหลายมี 20 ตัด สุงสันฐานเหมือนดั่งเกล็ดป๋า นี้แลนา ปฏิกูลัง อันควรกิเลส สุคันธา มีกลิ่น คันธะ อันเหม็น หัตถปาเท ก็มีในนิ้วตี๋นนิ้วมือ แห่งเฮาต้านตังหลาย ตันตา อันว่าเขี้ยว มี 32 ซี่ สุงสันฐานเหมือนดั่งพันหมากน้ำเต้า เกิดมาแล้วก็หลุดก็หล่อนก็ปุ้ยผง ขอน ปฏิกูลัง อันควรกิเลส สุคันธา มีกลิ่น คันธะ อันเหม็น อัตถิ ก็มี โมกขัง ยังปากแห่งข้านี้แล ตะโจ อันว่าหนัง ห่อเหื่อมห่อหุ้มจิ๊น แก่แล้วก็เหี่ยวหด เตาะแตะเต่งตึง โตงเตง ก็ต้องหดหายไป ปฏิกูลัง อันเป๋นตี้ควรกิเลส สุคันธา มีกลิ่น คันธะ อันเหม็น อัตถิ ก็มี กาเย ในก๋ายในตั๋วแห่งข้าพเจ้าตังหลาย จุใหญ่น้อยจายญิงนี้แล ต่อไปก็คาถาเมตตาหลวงเน่อ อะหัง สุขิโต โหมิ อะหัง นิททุกโข โหมิ อะหัง อะเวโร โหมิ อะหัง อัพพยาปัชโฌ โหมิ อะหัง อะนีโฆ โหมิ สุขี อัตตานัง ปะริหะรามิ ทัสสะ สุทิสสา ปุพพะ อาคะเนยยะ ทักขิณะ หะระติ ปัจฉิมะ พายัพพะ พายัพ อุตตะระ อิสานะ เหถิมะ ปุปะริมายะ กาเย สัพเพ สัตตา สัพเพ ปาณา สัพเพ ภูตา สัพเพ ปุคคลา สัพเพ อันตะวาวะ ปะริยาปานะ สัพเพ อิตถิโย สัพเพ ปุริสา สัพเพ อะริยา สัพเพ เทวา สัพเพ มนุสสา สัพเพ อะมนุสสา สัพเพ วินิปาติกา สัพเพ สัตตา อะเวรา โหนตุ สัพเพ สัตตา อัพพยาปัชฌา โหนตุ สัพเพ สัตตา อะนีฆา โหนตุ สัพเพ สัตตา สุขี อัตตานัง ปะริหะรันตุ สัพเพ สัตตา อะลาภา ปะมุญจันตุ สัพเพ สัตตา อะยะสา ปะมุญจันตุ สัพเพ สัตตา นิทธา ปะมุญจันตุ สัพเพ สัตตา สัพพะทุกขา ปะมุญจันตุ สัพเพ สัตตา ลัทธะสัมปัตติโต มา วิคัจฉันตุ สัพเพ สัตตา ลัทธะยะสะโต มา วิคัจฉันตุ สัพเพ สัตตา ลัทธะปะสังสะโต มา วิคัจฉันตุ สัพเพ สัตตา ลัทธะสุขา มา วิคัจฉันตุ สัพเพ สัตตา กัมมะสะกา กัมมะทายาทา กัมมะโยนิ กัมมะพันธุ กัมมะปะฏิสะระณา ยังกัมมัง กะริสสันติ กัลยาณัง วา ปาปะกัง วา ตัสสะ ทายาทา ภะวิสสันติ ต่อไปก็สวดอภัยปริตรเน่อ ยันตุนนิมิตตัง อะวะมังคะลัญจะโย จะมะนะโป สะกุณะสะสะโต ปะปะกะโห ตุสุปิณัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ ยันตุนนิมิตตัง อะวะมังคะลัญจะโย จะมะนะโป สะกุณะสะสะโต ปะปะกะโห ตุสุปิณัง อะกันตัง ธัมมา นุภาเวนะ วินาสเมนตุ ยันตุนิมิตตัง อวมังคลัญจะ โย จะมนะโป สกุณัสสะ สัตโต ปาปะกะโห ตุสุปิณัง อะกันตัง สังฆานุภาเวนะ วินาสเมนตุ สวดพระคาถามงกุฎพระเจ้าเน่อ เสกหมอนก่อนนอน ถ้าสวดได้ก็สวด อาจจะสวดได้ก็มี สวดบ่ได้ก็มีว่า อิติปิโส วิเศษเส อิ อิเสเส พุทธนาเม อิ อิเมนะ พุทธตัง โส อิ อิโสตัง พุทธปีติ อิ อันนี้รัชกาลตี้ห้า เสกม้าเมืองนอก หื้อหายพยศ ล่อมแล่มล่อมแล่มมาหาพระองค์ท่าน ในหลวงรัชกาลตี้ห้า ก็ทรงขี่เสียเลยนะ อันนี้คาถามงกุฎพระเจ้า เสกหมอนก่อนนอน ต่อไปก็ภาวนาก่อนนอนนะ เสกหมอนแล้วก็นอน แล้วก็ภาวนาก็เสกแถมว่า พระพุทโธคุ้มครอง พระธัมโมป้องกั๋น พระสังโฆฮักษา สัพพะเทวารักขันตุสัพพะตา พระพุทธเมตตา จิตตังมะมะ พุทธพุทธานุภาเวนะ พระธัมมะเมตตา จิตตังมะมะ ธัมมะธัมมานุภาเวนะ พระสังฆะเมตตา จิตตังมะมะ สังฆะสังฆานุภาเวนะ สะทาโสตถี ภะวันตุ โว อันนี้ถ้าใค่ได้ก็โทรศัพท์หาเอาคนเดียวเน่อ อันนี้จะเป๋นหนังสือพิมพ์ปุ้น อายุ 60 กว่าญาติโยม ก่ำลังรวบรวมเล่มใหญ่เนาะ 12 5 เป๋น 60 ก่ำลังได้ 58 แหม 2 ปี๋พุ้นนะญาติโยม แต่ถ้ามีทุนก็ยังแควนน้อย มันต้องใจ๊เงินเป๋นแสนในก๋านพิมพ์หนังสือ รับรองกำหมู่นี้อยู่หั้นหมด อาตมาภาพเขียนหนังสือไว้ห้าเล่มเนาะ จะพิมพ์ไว้แจกจ่ายแก่บรรดาญาติโยม ตั้งสัจจะอธิษฐานเหมือนกั๋นทุกวันว่า ขอหื้อมีโจคมีลาภ ปราบแพ้ข้าศึก มีของมีโจคจากทิศตังสี่ ท่านเศรษฐีใจ๋บุญ นายทุนใจ๋ดี เป๋นเจ้าภาพพิมพ์หนังสือ แต่ละเล่มก็ 200 300 หน้าเนาะ 200 หน้า โดยประมาณนะ เล่มละ 100 กว่าบาท เล่มละ 100 บาท บ่อยากจะขาย แต่อยากจะจำหน่าย มอบเป๋นบรรณาการ เพราะสิ่งเหล่านี้วันหน้าวันต๋า เฮาล้มหายต๋ายจาก มันก็จะหายไปกับเฮา ญาติโยม คาถาก็เล่มนึ่ง กลอนก็เล่มนึ่ง เกี่ยวกับตุ๊เจ้าพระเณรก็เล่มนึ่งเนี่ย กำสวดโยโกฮ้องก็เล่มนึ่ง ห้าเล่มตวยกั๋นนะ เล่มละ 100 ละ 100 ห้าเล่มก็ 500,000 นะญาติโยม เพราะหนังสือมันเป๋นของมันคุณค่า ก็ฮ้องเพลงไอ้ก๊อตไปก่อนทุกวันน่ะ ถ้าใผมีโอกาสมีโจคมีลาภก็จะไปลืมเนาะ จ้วยพิมพ์หนังสือเป๋นธรรมบรรณาการนะ อาตมาภาพคิดเอาไว้ว่าจะต้องทำให้ได้นะ ก็พิมพ์หนังสือไปละสี่เล่มห้าเล่มเนาะ ก็ 400,000 500,000 เหมือนกั๋นเนาะ หลายปี๋ ตั้งแต่ปี๋ 51 มา เล่มนึ่งก็ 100 บาท 1,000 เล่มก็แสน เกือบแสน เกือบแสนหมดอะ ก็ถือว่า เออ มันก็ผ่านมา เฮาอายุเถิงขั้นนี้ 51 มาเถิง 58 อะ 8 ปี๋มาเนี่ย พิมพ์หนังสือไปสี่เล่มเนาะ จะพิมพ์หนังสือสัก 10 เล่มเนาะ ในช่วงชีวิตของเฮาถ้ามีปัจจัย อันเนี้ยใผทำก็ใผได้ เฮาบ่รวยก็ทำได้ เฮาตุ๊กข์ก็ทำได้ รวยก็ทำได้ ตุ๊กข์ก็ได้ ด้วยกั๋นไป อันนี้ก็แล้วแต่ ต้องมีสักวันไปก่อน เอาละ แผ่เมตต๋าก่อนเนาะ เดี๋ยวก็จะได้อู้ธรรมะ กะดีตะกี้โยมแม่จันจอมใจโทรมา ยังบ่สามารถฮับได้ เพราะว่าบรรยายธรรมะอยู่เนาะ ตั้งใจ๋อธิษฐานแผ่เมตต๋าเนาะ อิมินา ปุญญกัมเมนะ ด้วยเดชเดชะผลบุญ ตี้ข้าพเจ้าตั้งใจ๋ฟังสวดธิยาย พุทธคุณธรรมคุณ ในเย็นวันพฤหัสบดี อันเป๋นวันพระนี้ ขอกุศลส่วนนี้ จงไปค้ำชูอุดหนุน ท่านผู้มีพระคุณ มีพ่อแม่ ครูอุปัชฌาย์อาจารย์ ศีลาจารย์ อุปัชฌายะอาจารย์ กรรมวาจาจารย์ อนุสาวนาจารย์ องค์พระมหากษัตริย์ ผู้เป๋นประมุขของชาติ องค์สมเด็จพระสังฆราช ผู้เป๋นประมุขของพระศาสนา พร้อมทั้งคณะรัฐบาล ผู้บริหารประเทศเขตแดน โดยเฉพาะจังหวัดเชียงใหม่ ลำพูน เชียงราย และแม่ฮ่องสอนเป็นต้น มิตรรักสนิทเพื่อนศาลา สัตว์น้อยใหญ่ เจ้ากรรมนายเวร พระภูมิเจ้าที่ เจ้าภูมิพรี นางพระแม่ธรณี นางพระแม่โพธิ์ศพ นางพระแม่คงคา พญายมราช นายนิริยบาล ท้าวจตุโลกบาลทั้งสี่ สิริคุตอำมาตย์ ชั้นจตุมหาราชิกาเบื้องบน จนถึงที่สุดรอบ มาเบื้องต่ำ ตั้งแต่อเวจีนรกขึ้นมา จนถึงมนุษย์โลก โดยรอบสุดขอบจักรวาล ท่านทั้งหลายที่ได้รับความทุกข์ มีพ่อแม่ พี่ป้าน้าอา ลุงปู่ย่าตายาย อดีตสามี อดีตภริยา พร้อมทั้งสรรพสัตว์ทั้งหลาย และสรรพเปรตทั้งหลาย สัมภเวสีทุกรูปทุกตน ทุกองค์ทุกท่าน ก็ขอให้ท่านได้พ้นจากทุกข์ ท่านทั้งหลายที่ได้รับความสุข ก็ขอให้สุขยิ่งๆ ขึ้นไป ด้วยเดชเดชะผลบุญ ที่ข้าพเจ้าได้ตั้งใจให้ไปนี้ จงเป็นตบะเดชะ เป็นพลวปัจจัย เป็นอุปนิสัยนำส่ง ให้ข้าพเจ้ามีความสุขความเจริญ และเกิดปัญญาญาณ ทั้งชาตินี้และชาติหน้า ตลอดปัจจุบันชาติอย่างยิ่ง จนถึงความพ้นทุกข์คือพระนิพพาน ในอนาคตกาลเบื้องหน้าโน้นเทอญ เอาละ ท่านสาธุชนท่านผู้ฟังทั้งหลาย ได้ยินได้ฟังน้ำธรรมคำสอน จากรายการเสียงธรรมก่อนหลับต๋า จากอาตมาภาพพระมหาประสิทธิ์ธรรมาภินันโท วัดจังกำ ตำบลมะกอก อำเภอป่าซาง จังหวัดลำพูน ฟังแล้วคงจะเป๋นตี้ปลื้มใจ๋ ปีติใจ๋ ว่าเฮาต้านตังหลายได้ฟังน้ำ ฟังธรรม ฟังก๋านสังวาสสวดสาธยาย เนื่องโดยวันนี้เป๋นวันศีล เป๋นวันพระ จึงนำปาญาติโยมไหว้พระสวดมนต์ ต๋ามสมควรแก่เวลา 7 วันเฮาก็มาสังวาสสวดสาธยายลำดับลำดา หื้อเฮาต้านตังหลายได้ฮู้ได้เข้าใจ๋ในสิ่งต่างๆ เหล่านี้ วันศีลเฮาก็เตรียมตั๋วก่อนต๋าย เตรียมก๋ายก่อนแต่ง เตรียมน้ำไว้ก่อนหน้าแล้ง เตรียมแบงก์ไว้ก่อนเดินทาง มีพระบาลีตรัสเอาไว้ว่า ทหาราปิจะ เยวุตตา เยพารา เยจะปัณฑิตา อัตตาเจวะทริตทาจะ สัพเพมัจจุปรายณา จักได้อู้เรื่องของเตรียมตั๋วก่อนต๋าย ทุกวัน ทุกคืนนะ เพราะเฮาต้านตังหลาย หมายเอาเฉพาะต้านตี้อายุ 50 ปี๋ไปแล้ว ประดับสติปัญญา สนองกุศลศรัทธาของต้านผู้ฟัง เนื่องวันนี้เป๋นวันศีล เป๋นวันพระ เป๋นวันธรรมสวนะ เฮาต้านตังหลายฟังธรรมบรรยายเอาบุญ ฟังธรรมบรรยายเอาความรู้ ฟังธรรมบรรยายเป๋นอุปนิสัยปัจจัย ฟังธรรมบรรยายอาจจะอุทิศหาอดีตสามี อดีตภรรยา อดีตป้อ อดีตแม่ ฟังธรรมะเพื่อปฏิบัติ ตรวจดูผลของก๋านตี้เฮาต้านตังหลายได้ทำหน้าตี้ของเฮา เปิ้นบอกว่า อนิมิตตธรรมสี่ห้าประก๋าน ตี้เฮาบ่สามารถฮู้ได้ว่า ธรรมะตี้เป๋นบ่มีเครื่องหมาย บ่มีป้ายบอกหื้อใผฮู้ได้ มีอยู่ห้า คือ ชีวิตตัง ได้แก่จีวิต ความเป๋นอยู่ของเฮาทุกๆ คน มีใผฮู้ได้ว่าเฮาจะอยู่ในโลกนี้ จาก 50 ปี๋ไปจะไปเต้าใด ต่ำกว่า 50 ปี๋เนี่ย เฮาคงบ่อู้เถิงอะนะ คือมันก็จะตวยเฮามาแหละ กี่วัน กี่เดือน กี่ปี๋ พยาธิ ได้แก่ความเจ็บไข้ได้ป่วย มีใผฮู้ได้ว่าจะเกิดขึ้นเมื่อใด แม้แต่อาตมาภาพเองก็ยังบ่ฮู้เหมือนกั๋น ว่าเฮาจะเจ็บเมื่อใด เฮาจะไปเมื่อใด แต่เมื่อมันยังอยู่ก็ทำหน้าตี้ของเฮาหื้อดี กาโล ก็คือเวลาตี้จะต๋าย เวลาตี้จะเจ็บ เวลาตี้จะป่วย ก็บ่ได้ฮู้ เทหะนิเขปะนัง เทหะนิเขปะนัง ก็คือจะละร่างก๋ายเอาไว้บนโต๊ะอ่านหนังสือกา บนโต๊ะกิ๋นข้าวกา บนเตียงนอนกา บนเก้าอี้นั่งอ่านหนังสือกา บนรถกา ถนนหนตางกา ก๋างข่วงบ้านกา ก๋างข่วงวัดกา ในห้องน้ำกา เฮาก็บ่ฮู้นะ ทิ้งร่างไม่มีใครทราบได้ว่าร่างกายนี้จะไปทิ้งไว้ตรงไหน อาจจะยืนกิ๋นน้ำตากหงายไปก็ดีเนาะ หรืออื่นๆ นะ คติก็ได้แก่ภูมิตี้เฮาจะต้องไป เปิ้นฮ้องว่าโลกนี้อยู่เพื่อจะไป โลกหน้าไปเพื่อจะอยู่ มีใผฮู้ได้ จะไปในภูมิไหน บรรดาภูมิ 31 ภูมิก็เจ้นกั๋น อันเนี้ยอนิมิตธรรมห้าประก๋าน เฮาบ่สามารถฮู้ได้ เพราะฉะนั้นทุกๆ คนจึงควรเตรียมตั๋วก่อนต๋าย เตรียมกายก่อนแต่ง เตรียมน้ำไว้ก่อนหน้าแล้ง เตรียมแบงก์ไว้ก่อนเดินทาง ทุกท่านนะ ถ้าเฮาบ่ทำ เฮาก็ปู๊ดตื่นนะญาติโยม เมื่อเฮาจะเดินทาง เฮาบ่เตรียมกับข้าว เฮาจะไปหวังกิ๋นร้านหั้นร้านนี้ เออ เปิ้นซ้ำบ่ขาย อาจจะขายแต่คนนัก เฮาจะไปตังหน้ายังไก๋อยู่อะ เฮายังไปรอกิ๋นข้าวอยู่ คงบ่ตันแน่ แล้วก็บ่สะอาดตวย เกิดจะเป๋นโรค โอ้ โควิดลงอะ เกิดไปกิ๋นร้านกอ ร้านตี้ดังๆ เออ ติดโควิดมาสองขีด แล้วจะเยียะจาใดอะ ไปบ้านก็ป้อบ้านก็จะติด เฮาก็ได้กักตั๋วเนี่ย อยู่กำทำแล้วญาติโยมเหย อันเนี้ยก็คืออนิมิตธรรม เพราะฉะนั้นเฮาต้านตังหลายมีความเลื่อมใสในพระรัตนตรัยเสียอย่างนึ่ง มันนั่ง หื้อมันมั่นคง แล้วก็แน่นอน บ่หวั่นไหว บ่ง่อนแง่น บ่คลอนแคลนนะ แต่น่าเสียดาย เฮาต้านตังหลายประมาทนะ ประมาทก็จะทำหื้อเฮาต้านตังหลายผิดเพี้ยน ผิดเพี้ยน ผิดพลาด เผลอเรอนะ เพราะฉะนั้น ต่อมาก็คือประโยชน์เนาะ ประโยชน์สาม เฮาเป๋นความดีของคน ของต๋าย ของผู้ต๋ายเนาะ หรือผู้อยู่ ประโยชน์คือผลตี้เฮาจะพึงได้รับทั้งในโลกนี้และก็โลกหน้า มีอยู่สามประก๋าน ทิฏฐธรรมิกถประโยชน์ สัมปรายิกถประโยชน์ และปรมัตถประโยชน์ ทิฏฐธรรมิกถประโยชน์ก็ได้แก่ ประโยชน์ในภพปัจจุบัน ทันต๋าหัน มีอยู่สี่นะ ประโยชน์ในปัจจุบันนะ นึ่ง อาหารอุดมสมบูรณ์ บ่อด บ่อยาก บ่ตุ๊กข์ บ่ยาก สอง มีเครื่องนุ่งห่มอุดมสมบูรณ์ สมบูรณ์หรือไม่ก็อยู่ตี้เฮาฮู้ เพียงพอแก่ก๋านใจ๊สอย เปิ้นฮ้องว่าบ่อด บ่อยาก บ่ตุ๊กข์ บ่ยาก สาม มีบ้านอยู่อย่างหลังใหญ่โตระโหฐาน บางทีก็ไปการันตีกับแบงก์ กู้เงินออกมาแป๋งบ้าน หรืออาจจะมีลูกเขยลูกใป๊ เฮาอาจจะเก็บหอมรอมริบไว้เนาะ ไปใจ๊บริก๋าน ธ.ก.ส. ห้างหั้นห้างนี่ หรืออาคารสงเคราะห์ก็แล้วแต่ ต๋ามตี้เฮาจะทำได้ บ้านหลังบ้านอยู่สะอาดเรียบร้อย ถูกต้องต๋ามสุขลักษณะทุกประก๋าน สี่ มียุกมียาแก้ไข มีแพทย์ มียุกมียาแก้ไข้ มีแพทย์มีหมอ หาได้สะดวกในเวลาเจ็บไข้ได้ป่วย สี่ประก๋านเนี่ยเปิ้นฮ้องว่าประโยชน์ในปัจจุบัน ทันต๋าหัน จักสำเร็จได้ตี้จะบังเกิด มีแก่คนได้ก็เพราะอาศัยคุณธรรมสี่ประก๋าน นึ่ง อุฏฐานสัมปทา เซาะว่าหากิ๋นนะ ให้ขยันหมั่นก่อเป๋นข้อต้น กิจของคนทุกกระเบียดไม่เกียจคร้าน จะเล่าเรียนเพียรจำหรือทำงาน มุ่งประมาณหมายสำเร็จได้เสร็จดีนะ ให้ขยันหมั่นก่อเป๋นข้อต้น กิจของคนทุกกระเบียดไม่เกียจคร้าน จะเล่าเรียนเพียรจำหรือทำงาน มุ่งประมาณหมายสำเร็จให้เสร็จดี อันนี้คือเซาะว่าหากิ๋น เซาะว่าหาเก็บ ประก๋านตี้สอง อารักขสัมปทา เซาะมาก็เก็บฮักษา บ่ใจ้เก็บไว้กิ๋น กิ๋นคนเดียวก็บ่ได้ จิ๊ก็บ่ดีนะ เปิ้นฮ้องว่าจะกิ๋นก็กั๋วผลาญ จะตานก็กั๋วเสี้ยง นักแก่ จุด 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 เอาไปกึ๊ดเอาเน่อ ฮักษาทรัพย์แสวงหาได้มาด้วยความหมั่น เป๋นอันตรายก็ดี ฮักษางานของตั๋วบ่หื้อเสื่อมเสียไปก็ดี อันนี้ฮักษาดี สาม กัลยาณมิตรตา ความมีเปื้อนเป๋นคนดี บ่คบคนชั่วเป๋นมิตร โบราณจึงสอนลูกสอนหลานว่า เว้นหมาหื้อปอศอก เว้นวอกหื้อปอวา เว้นคนปาลา ไก๋แสนโยชน์จะดี เว้นหมาหื้อปอศอก เว้นวอกหื้อปอวา เว้นคนปาลา ไก๋แสนโยชน์ ดังนี้ ประก๋านตี้สี่ สมชีวิตา ความเลี้ยงชีวิตต๋ามสมควรแก่ก๋ำลัง หาได้ บ่หื้อฝืดเคืองนัก บ่หื้อฟุ่มเฟือยนัก มีเกินใจ๊ บ่ใจ๊เกินมีนะ มีเกินใจ๊ บ่ใจ๊เกินมี เปิ้นบอกว่า มี 100 จ่าย 100 ก็หมด 10 มี 100 จ่าย 10 ก็เหลือหลาย มี 100 จ่าย 1,000 ก็วอดวาย ฮู้ใจ๊ ฮู้จ่าย สบายสบายนะ มีสลึงพึงบรรจบให้ครบบาทนะ ต๋ามเปิ้นว่าไปต๋ามนั้นน่ะ พอมี พอเพียง พอใจ๊ พอเป๋นประโยชน์ในก๋านดำเนินชีวิตของเฮา เอาละญาติโยม ค่ำคืนวันนี้ว่าไว้สองประก๋าน นึ่ง อนิมิตตธรรม ชีวิต ความเป๋นอยู่ พยาธิ ความเจ็บไข้ พยาธินะ กาโล ก๋านตี้ต๋ายจะไปไหนก็บ่ฮู้ เทหะนิเขปนัง บ่ฮู้ว่าจะไปต๋ายตรงไหน คติภูมิตี้จะไปก็บ่ฮู้ และประโยชน์สาม ประโยชน์ในปัจจุบัน ประโยชน์ในเมื่อต๋ายไปแล้ว เฮายังบ่ว่าเตื้อ ประโยชน์ในปัจจุบัน มีอาหาร มีเครื่องนุ่งห่ม มีตี้อยู่ มียุก มียา อันเนี้ยในปัจจุบัน และก็บุคคลเพราะอาศัยคุณธรรมสี่ประก๋าน เซาะว่าหากิ๋นดี ค่ำคืนวันนี้ก็คงจะเอาไว้เต้าอี้ แล้วก็จะได้อู้เอิ้นเจริญพร เป่าประกาศข่าวสารงานบุญของหลายๆ ตี้ตวยกั๋น โดยว่าวันตี้ 20 ตี้จะเถิงนี้ งานทำบุญฉลองศาลาอเนกประสงค์ เปิดสำนักงานเผยแผ่ธรรมของคลื่น 96 ณ มณฑลพิธีข่วงพญามังราย อาตมาภาพก็เป๋นด้วยรูปนึ่งตี้จัดรายก๋านคลื่น 96 ก็จะได้ทำอาหารไปร่วม ครั้งนี้ก็จะทำ 100 ยำ 100 ต๋ำ 200 อุ่น ไปจำหน่าย ไปจ่าย ไปจำแนก ไปแจกจ่าย แบ่งปั๋น พระสงฆ์ พระสงฆ์ไม่ทิ้งประชาชน ครูบาอาจ๋ารย์ทุกรูปก็คงจะได้นำไปเช่นเดียวกั๋น ในส่วนของตุ๊เจ้าละปูนก็จะได้จัดทำไปจ๋ำนวน 100 ยำ 100 ต๋ำ และก็ 200 อุ่น ไปกิ๋นรวมกั๋น ญาติโยมก็เจริญปอนมาร่วมตวยกั๋นเน่อ ต้านตังหลายจะฮ่วมบุญกับอาตมาภาพก็ตี้ก๋องทุนข้าวล้นบาตร หยาดพระธรรมนำชีวิต ต้านร่วมทำบุญ 100 บาท ก็จะแบ่งเป๋นปัจจัยบำรุงสถานีส่วนนึ่ง ได้นักได้น้อย ได้ 100 200 เฮาก็บ่ว่า บ่ได้สักบาทเฮาก็บ่ว่า ทั้งนี้ทั้งนั้นก็แล้วจิตเจตนา อาตมาภาพก็คือธรรม ก็คือธรรม ได้เท่าไหร่ก็เท่านั้นเนาะ เอาบุญเอาบารมีว่า ญาติตังหลาย ญาติโยมตังหลายได้ยิน เออ ต้านมหาประชาสัมพันธ์ก็น้อมเอิ้นเจริญพรได้ 100 ยำ 100 ต๋ำ 200 อุ่น ณ มณฑลพิธีดังกล่าว ไปฮับได้นะ ไปก็อย่าไปมือเปล่า เอาน้ำ เอาขนมนมเนย ไปร่วมตวยก็ได้ แลกกั๋นก็ได้เน่อ ญาติโยมก็มาสัก 200-300 ก็ได้ แจกจ่ายจำแนก บุญก็ได้ ไส้ก็เต๋มนะ ถ้าเฮามาบ่ต้องไปกั๋วโควิด อาตมาภาพจะต๋ำ 100 ต๋ำ ยำ 100 ยำไปแจก หายหมด ญาติโยม อบอุ่นด้วยน้ำธรรมคำสอนตวย สามารถร่วมทำบุญได้เน่อ 99 ก๋องบุญ ก๋องบุญละ 99 บาท ก็ได้มา 20-30 ก๋องบุญเนาะ ก็ยังเหลือแถมหลาย อันนี้ก็แล้วแต่เนาะ ทั้งนี้ทั้งนั้นก็ร่วมด้วยช่วยกั๋น ธนาคารกรุงไทยเน่อ ร่วมทำบุญได้ ก๋องทุนข้าวล้นบาตร 531 005 9903 เนาะ 531 005 9903 คนละเล็กคนละน้อย เศษสตางค์ของต้านจ้วยกั๋นทำบุญสร้างบารมีตวยกั๋น อันนี้คือวันตี้ 20 ส่วนวันตี้ 13 ก็วันพูกนี้เนาะ วันฮือเนาะ งานทำบุญออกเมรุพระราชทานเพลิงศพต้านพระครูวรญาณมงคล อดีตเจ้าอาวาสวัดเมืองมางเนาะ อันนี้เปิ้นก็จะทำบุญ วันนี้เปิ้นเอาศพลงนอนไม้ แล้วก็จะลากปราสาทวันตี้ 13 อันนี้ก็มีโอกาสก็ไปกิ๋นไปตานตวยกั๋นได้ ตางละปูนก็วันตี้ 21 งานออกเมรุพระราชทานเพลิงศพต้านพระครูวรวัฒน์วิบูลย์ อดีตเจ้าอาวาสวัดหนองหอย ตำบลป่าซาง อายุ 70 กว่าปี๋เนาะ อันนี้วันตี้ 21 เนาะ แล้วก็วันตี้ 20 ก็คลื่นสีขาว ตี้ฟังคลื่น 104 บางต้านก็แอบฟัง ดักฟัง พกฟังเหมือนกั๋น เพราะอาตมาภาพก็อดีตพระจัดรายก๋านคลื่นสีขาวเหมือนกั๋น ขาวทั้งนอก ขาวทั้งในนะ ไม่มีขาวซาลาเปานะ งานนี้ไม่มีขาวซาลาเปา น้ำใสใจ๋จริงเนาะ น้ำเพชรตี้ว่าใสๆ ยังสู้น้ำใจ๋ตี้บริสุทธิ์บ่ได้ ถ้าเฮามีน้ำใสใจ๋จริง น้ำใสใจ๋แจ้ง อยู่ไหนก็สบาย บ่มีนอก บ่มีในเนาะ บ่เนาะ บ่ต่อหน้ามาพับ บ่ลับหลังตะโก สบายสบาย สไตล์พระมหาประสิทธิ์นะ ดอยนางแก้วอาตมาภาพก็ไปร่วมทำบุญหลายครั้ง ไปจ่อมตู้ก็หลายเตื้อนะ ด้วยใจ๋อันบริสุทธิ์ เปิ้นบ่ได้บอก เปิ้นบ่ได้เจิญ แต่ถ้าเฮามีศรัทธา อยู่ไหนก็ตึงไป อยู่สุไหงโกลกก็ตึงไป อยู่เจียงแสนก็ตึงไป อยู่หนองคายก็ตึงไป น้ำเปียงดินก็ตึงไป ถ้าเราจะไปเสียอย่างนึ่ง จ๊างมาฉุดก็ตึงบ่อยู่ ถ้าเฮาบ่ไป อะหยังมาจั๊ก เฮาก็ตึงไป อันนี้ก็ขออนุโมทนาเนาะ แล้วก็แถมกรณีนึ่ง วัดจ๊างก๊ำก็จะบวชพระภิกษุภาคฤดูร้อนนะ วันตี้ 25 23 สรงตั๋วนาค 24 โกนหัวนาค 25 บวชนาค บวชนาคตุ๊นาคเณร ปรากฏว่ามีมาสมัครตุ๊เจ้าสองต๋น เณรนึ่งต๋น ทีแรกก็มาหลายต๋นอยู่ ก็ยังหึมฮึหึมฮือ กั๋วโฮงเฮียนอันนั้นอันนี้ กั๋วโควิด ก็ได้สาม จ้างมันเต๊อะ พุทธเจ้าเตสนาครั้งแรก ยังได้สาวกองค์เดียวเนาะ อันนี้ก็บ่ว่ากั๋น แล้วแต่ความพร้อม อันนี้ก็บวชพระภิกษุ แล้วก็วันตี้ 13 เมษา ตอดผ้าป่า 2,565 ก๋อง ก๋องเพชรก๋องละ 300 ก๋องทองก๋องละ 200 ก๋องเงินก๋องละ 100 นอกนั้นก็ต๋ามเจตนา และสำหรับต้านตี้เกิดปี๋นี้ตี้มีอายุลงท้ายด้วย 1 3 5 7 9 ก็ดี หนังสือปี๋ใหม่เปิ้นตายว่า คนเกิดวันจันทร์มีเคราะห์มีภัย คนเกิดวันศุกร์มีโจคมีลาภ คนเกิดวันเสาร์และวันพฤหัสบดี จักมีภัยพิบัติมาป้องลัคนาจะต๋านะ คนเกิดวันจันทร์ ปี๋ 65 นี่นะ ปี๋ใหม่เมือง คนเกิดวันจันทร์มีเคราะห์ วันศุกร์มีโจค วันเสาร์วันพฤหัส จักมีเคราะห์มีภัย อันนี้ก็จ้องใจ๊วิจารณญาณเน่อ ร่วมบุญกุศลได้ ตี้วัดจ๊างก๊ำก็มีก๋านหื้อปู๋จาเตียนนพเคราะห์เนาะ นพเคราะห์เล่มละ 49 บาท เปื้อจะได้สมทบเป๋นก๋องทุนผ้าป่า บูรณะกุฏิสงฆ์ ซึ่งก็จะต้องใจ๊ปัจจัยร่วม 300,000 กว่าบาท ในก๋านบูรณะหื้อมันแล้วนะ ตังนี้ตังนั้นก็น้อมเอิ้นเจริญปอนเน่อ เอาละ สาธยาย บรรยาย ประชาสัมพันธ์เรียบร้อย เหลือ 5 นาทีสุดท้าย ญาติโยมก็โทรกั๋นเข้ามาเน่อ โยมแม่จันจอมใจ โทรเข้ามาใหม่เน่อ นะ โยมแม่เรนูอนุโมทนาเน่อ โทรกั๋นเข้ามาตะกี้ เมื่อบรรยายธรรมะนี่ฮับบ่ได้เนาะ 10 นาทีสุดท้ายเนาะ อาตมาภาพนี่ฮักษาเวลาเนาะ เวลามีน้อย ใช้สอยประหยัด ไม่อัตคัดเวลานะ เพราะฉะนั้นนำธรรมคำสอนเต๋มตี้ อัดเต๋มตี้ บ่หื้อผิว บ่หื้อลมผิวเต้านั้นนะ เจริญพรโยมแม่ยายพร ฟังม่วนก่อวันนี้ เจ้าละกะ เหงาหลับไปตวยกะ อ๋อ ไป อ๋อ ปกเฮือนกะ อ๋อ วันเสาร์เนาะ ขึ้นขันตั้งเนาะ เอากั๋นปันรุ่งปันลุ่ม ปันร่ำปันรวยเน่อ เจริญพร เจ้า ตัว แม่ยายพรบ้านร้องวัวแดง โยมแม่จันทร์จอมใจโทรมาใหม่เน่อ 0615476539 จบไปแล้วก็โทรได้ ฮ่วมกิ๋นฮ่วมตานกั๋นเน่อ ป้อแม่ปี้น้องศรัทธาญาติโยม จากตุ๊เจ้าเมืองละปูน อาหารตี้จะทำไปก็ทำด้วยน้ำใสใจ๋จริง ก็ขอหื้อไปฮับกั๋นเน่อ จะไปหื้อมันเหลือนะ เจริญพรโยมแม่ชีกันทินี ฟังอยู่เจ้า สวดมนต์สวดหยังตวยก็ได้เนาะ เจ้า สวดมนต์ตวยอยู่เจ้า เอาหน้ามาตั้ง เอาไฟได้มาปั่นโทรศัพท์ เอาน้ำส้มป่อยเอาไว้อาบอยู่เจ้า เจ้า โมทนา ตลอดนะเจ้า เจ้า เจ้า โมทนาเน่อ เจ้า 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 น้องเบลว่าจะได้ สวัสดีครับ ไหว้สาครับ โอ้ กึ๊ดเติงหาอยู่ ฟังแต่เจ๊าอยู่ครับ ว่า เออ ร่ำรวยปิ๊กไปอยู่บ้านนี่ละก้า จ๋ำเบอร์ใหม่บ่ได้ครับ เลยบ่โทร ชัด ประธานเราก็เที่ยวไปติดตี้กรุงเทพฯ หมดวัน โอ้ 0615476539 นี่นะ ครับ จ๋ำบ่ตันครับ จ๋ำบ่ตัน เดี๋ยววันหลังคืออาจารย์บอกดีๆ ใหม่ๆ ครับ เนาะ ได้ ได้ ก็จะได้จดอาจารย์สอนไว้นะครับเนาะ ครับ ได้เลย ครับ บอกคือเจือๆ หน่อยนะครับ ครับ ฟังชัดเจนดีเนาะ ชัดเจนดีครับ เป๋นก๋ำลังใจ๋หื้ออาจารย์ได้เติมหาอยู่ครับ ครับ เหมือนกั๋น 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 ครับ เจริญปอนน้องเบี้ยวผู้พิการสายตา แต่ไม่ได้ขี้เกียจ ขยันเป็นแมลงผึ้ง ขี้เกียจเป็นแมลงวัน ฮักษาอุทานะสัมปทา อารักขสัมปทา กัลยาณมิตรตา และก็สมชีวิตา ไก่ศีลไก่หุมกิ๋นหุมตานไปต๋ามนั้นน่ะ ทำบุญหยาดน้ำกิ๋นตานหลวงหลาย จะได้สบาย เกิดสุขภายหน้า สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสตุ พุทโธโยแคล้วคลาด ธัมโมโยแคล้วคลาด สังโฆโยแคล้วคลาด อายุวัณโณ สุขัง พลัง